지하철 손잡이를 이렇게 잡잖아. 근데 인체 공학적으로 봤을 때 이렇게 잡는 게 더 편해. 그치. 이렇게 잡는 건 불편해. 손목을 한번 맞아, 꺾어야 되니까. 맞아. 차를 타면 이렇게 되잖아. 이렇게 안 되고. 왜 이렇게 만들었는지 모르겠는 거야. 이거 하나만 해결돼. 원래 지하철을 손잡이 이렇게 잡고 타잖아. 여기 앉아있으면 이렇게 있어야 되는 게 아닐까? 이 손 잡는 방향도 공학적으로 맞단 말이지. 우리 항상 잘못하고 있었던 거야, 지하철을. 앞으로 지하철 탈 때 옆으로 서야겠다. 그 근데 이게 우리만 실천하면은 너 옆에 서봐. 우리만 실천하면은 내가 만약에 이 사람 한마디도 못해. 내릴 때쯤에 저기 혹시 뭐 할 말 있으신가요? 잘못 잡으셨는데. 같은 방법 다행이지. 옆에 있는 사람도 여기 이렇게 있으면